సీజన్లో మనందరం కామన్గా ఫేస్ చేసే జలుబు దగ్గుకి హోమ్ మేడ్ మెడిసిన్. ముందుగా స్టవ్ ఆన్ చేసుకొని వాటర్లోకి 2 దాల్చిన చెక్క ముక్కలు, 5 లవంగాలు, 1 స్పూన్ జీలకర్ర, అర స్పూన్ వాము, పావు స్పూన్ మిరియాల పొడి, కొద్దిగా పసుపు, 6 పుదీనా ఆకులు, 4 తులసి ఆకులు, 1 ఇంచ్ అల్లం తురుము, 1 స్పూన్ బెల్లం తురుము వేసుకొని 3 నిమిషాల పాటు కాగనివ్వాలి. కాగిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని 2 నిమిషాల పాటు రెస్ట్ ఇవ్వాలి. తర్వాత సర్వ్ చేసుకునేయడమే. తాగే ముందు కొద్దిగా నిమ్మరసం వేసుకొని తాగడం. ఇది 2 ఇయర్స్ బేబీ దగ్గర నుండి పెద్దవాళ్ళ వరకు అందరూ తీసుకోవచ్చు. డేకి 2 టైమ్స్ తీసుకోవడం వల్ల మంచి ఎఫెక్ట్ అనేది చూడగలుగుతారు. దీనివల్ల మనకి ఇమ్యూనిటీ గెయిన్ అవుతుంది. మన బాడీలో ఉన్న ఇన్ఫెక్షన్ అండ్ ఫంగస్ రిలేటెడ్ జబ్బులన్నీ పోతాయి. అండ్ ఇలాంటి మరికొన్ని రెసిపీస్ కోసం